జీవితం అయిపోతుంది కాబట్టి అండ్ శ్రీలీల మనకు తెలుసు, మనకే తెలుసు ఇన్ని సినిమాలు చేస్తుంది పాప. మీ ఆశీర్వాదం. సో బ్రహ్మాజీ గారు, ఐ థింక్ ఎప్పుడో చిన్నప్పుడు మీకు ఆ సీన్ షూట్ చేసేటప్పుడు మీరే చెప్పాలండి, ఇదానే చెప్తారు. బేసిక్గా భగవంత్ కేసరి మా సినిమాకి షూట్ చేసేటప్పుడే నాకు ఈ ఈవెంట్ గురించి తెలిసింది. అప్పుడు ఒక సీన్లో జరిగిన ఇన్సిడెంట్ బ్రహ్మాజీ గారే చెప్తారు. బట్ విషింగ్ ది ఎంటైర్ టీమ్ ఆల్ ద వెరీ బెస్ట్. సంజయ్ గారు, పాప ప్రణవి, నేను ఇండస్ట్రీ ఐ థింక్ ధమాకాలో నా పేరు ప్రణవి, సో అందుకే పాప ప్రణవి అంటూ ఉంటా. అండ్ నా ప్రణవి ఫర్ ఆల్. మేము అక్కడే మాట్లాడేటప్పుడు వీ వర్ జస్ట్ టాకింగ్. సో అల్లు అర్జున్ గారు అన్నట్టు all Telugu girls are coming and then the industry is very welcoming. That's very, very true. Monna Vaishnavi garu and now Pranavi, trust me, tanoka it's a very short incident. Kani tana ala adigindi ippudu script selections ivanni elaga ani. So na family kuda oka education based family. So akkadi nunchi sudden ga cinemalu ante chala bold step adi. కానీ ఇట్స్ అ వెరీ సపోర్టింగ్ ఇండస్ట్రీ. అందరు సపోర్ట్ చేసినారు ఇక్కడ వేదిక మీద ఉన్న డైరెక్టర్స్, ప్రొడ్యూసర్స్ అందరు కూడా. అండ్ ఇట్స్ అ వెరీ డిగ్నిఫైడ్ ప్రొఫెషన్, చాలా డిగ్నిటీ ఉంటుంది. అండ్ ఐ థింక్ మన బౌండరీస్ సెట్ చేసుకుంటే మనం ఆపే వాళ్ళు ఉండరు. సో మన బౌండరీస్ ఏంటి, మనం ఎంతవరకు ఏం చేయడానికి రెడీ ఉంటామో అది మనం చేసే సినిమాల ద్వారా మనం డిసైడ్ చేసుకోవచ్చు. సో దట్స్ ది ఓన్లీ థింగ్ ఐ హ్యాడ్ టు సే. ఐ హోప్ ఐ ఆన్సర్డ్ యువర్ క్వశ్చన్ ప్రణవి. షీ ఈజ్ ఆల్సో వెరీ యంగ్. అండ్ పేరున ప్రతి ఒక్కరు, బాబీ గారు, బుచ్చిబాబు గారు అండ్ ఇక్కడున్న వాళ్ళందరికీ. సో విషింగ్ యూ ఆల్ ద బెస్ట్ సంజయ్ గారు. ఆబ్వియస్లీ గెట్ ఇట్ ఫ్రమ్ యువర్ డాడ్, సో దిస్ నథింగ్ దట్ ఐ కెన్ సే అబౌట్ యూ. బీమ్స్ గారు, యా. సో విత్ ద వండర్ఫుల్ మ్యూజిక్ గోయింగ్ ఆన్ అగైన్ అండ్ ది ఎంటైర్ టీమ్, శ్రీధర్ గారు అలాగే రెడ్డి గారు, విషింగ్ ది ఎంటైర్ టీమ్ ఆల్ ద వెరీ బెస్ట్. And I hope you all have a great show. Thank you so much. Thank you so much SreeLeela for coming to the show. మిమ్మల్ని ఒకటి అడగాలనుకుంటున్నానండి. అడుగుంటే మిమ్మల్ని సుమ గారు కాదు సుమక్క అని పిలవాలి కదా. ఇప్పుడు నా పిల్లలు పుట్టినాక కూడా సుమక్క అన్నా మిమ్మల్ని. కొన్ని డిఎన్ఏలు అంతే, నేను బ్రహ్మాజీ గారు అట్లా ఉండిపోయాం చూడు. సింధూరం దానికన్నా ముందు నుంచి అలాగే ఉన్నారు. కొన్ని డిఎన్ఏలు అంతే అంటున్నాం, అలా ఒప్పుకోండి. అందం నాకు అంటుకుంది శ్రీలీల. ఓకే, థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్ టు ద ఈవెంట్ అండ్ లుకింగ్ ఫార్వర్డ్ టు ఆల్ యువర్ మూవీస్. ఎన్నున్నాయో లెక్కున్నాయా? వద్దులే, ఓకే సరే, తర్వాత మాట్లాడుకుందాం. థ్యాంక్ యూ. అండ్ ఇప్పుడు బ్రహ్మాజీ గారు అండ్ సంజయ్ ఇద్దరు ఎవరు ఫస్ట్ మాట్లాడతారు అనేది డిసైడ్ చేసుకుంటారు. బ్రహ్మాజీ గారా? ఎస్, బ్రహ్మాజీ గారు.